好，請問討辦麼个？ 歹勢，𠊎想討借這三本書。 好，你來借時針借𠊎下。 好，得了啊。 好，這三本書登記好勢啊！11月24號到期，愛記得還書哦。 好，勞力。 𠊎人个圖書館有app，你會用翕下來用。若係跈放還書个期限，app面上嘛也會著。 實在真利便哦，勞力。 䀴了情境戲劇，這下𫣆人先來熟事一下幾个重要个詞彙。大家記得愛跈等唸哦。辦，辦，辦理。借書證，借書證，借書證。借𠊎，借𠊎，借我。圖書館，圖書館，圖書館。翕，翕，拍攝。跈放，跈放，忘記。還書，還書，還書。𠊎人，𠊎人，我們。接落來，𫣆人來學一兜輒用个句型。你个借書證借𠊎下。你个借書證借𠊎下。你的借書證借我一下。你个，你个，你的。借書證，借書證，借書證。借𠊎下，借𠊎下，借我一下。你个借書證借𠊎下。你个借書證借𠊎下。你的借書證借我一下。12月24號到期，愛記得還書哦。12月24號到期，愛記得還書哦。12月24日到期，要記得還書哦。12月，12月，12月。24號，24號，24日。到期，到期，到期。愛記得，愛記得，要記得。還書哦，還書哦，還書哦。12月24號到期，愛記得還書哦。12月24號到期，愛記得還書哦。12月24日到期，要記得還書哦。